สวัสดีทุกท่าน เราก็มาลุยนะ ทำโต๊ะให้มันเสร็จนะทุกท่าน นี่เราก็จะมาเสริมขาด้านล่างนะ โดยมีคุณตาเป็นผู้ตัดเหล็ก โดยผมเป็นคนเชื่อมนะทุกท่าน เหล็กบางนะ เหล็กบางจะเชื่อมลำบากนิดนึง มา ฉากมา จับ 10 เซน นี่ฉากมา 10 เซน วัดลงมา พุ้น เบิ่งเก็บพุ้น นั่นละ เลย เลย พี่ เอา ปล่อย ยังมาเจ็บพี่บัดนี้ อ่ะ เบิ่ง โอเค ได้การแล้ว จับมันหงายบัดนี้ ไปเชื่อมอีกด้านหนึ่ง ตัวนี้ก็จะเสร็จ สวยงามเนาะตาเนาะ ได้การเนาะ นะ จับแต่เอาไว้ก่อนก็ได้ เว้าหลายบ่ได้พี่น้องเอ้ย ในวัด ผีอยู่ป่าช้าออกมา มาเว้านำ ฮะ บัดนี้เสร็จตัวนี้ จบ เสร็จแล้วเด้ โครงตัวนี้นะ คันอยากให้ดีนี่ ทักตัวนี้ ตัวกลางนี่แล่นไปพุ้นอีก โอ้ พอ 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 มันเหล็ก เหล็กเฮาอันนั้นสิบ่พอ เอาตามพี่ต้น อ่ะ มาพี่ เอาไว้พ่นสีก่อน นี่ เทิงนี้เลย พ่นสีเทิงนี้เลย เสร็จแล้ว หนึ่งตัว ทุกท่าน สวยงาม เสร็จไปหนึ่งตัว เดี๋ยวซั่นนะตา เฮาเอาตัวนี้ไปวางไว้พุ้น แล้วเอาตัวนี้หงายขึ้นก็ได้ มันจะได้บ่ต้องก้มอะนะ เออ เอายกออก เออ ก้มหลายเมื่อยเด้ เออ เอาขามันมาใส่บัดนี้ ขาที่เราด้าม ได้การอยู่บ่ พอดีเลยบ่ เบิ่งดู พอดีอยู่บ่เนาะ น้อยหนึ่งเนาะตาเนาะ น้อยหนึ่งนี่งะเอาเลยบ่ งะเอาเลยก็ได้ตาเอ้ย งะเอาเลย มันใกล้เคียงกันอยู่แม่นบ่ เออ งะเอาเลย ฮะ โอเค บ่ต้องเอาลงหลายหลายตา สัก 10 เซนคือเก่าละ เดี๋ยวตัวนี้มันใหญ่กว่า 15 ซะเนาะ เอาลงตี ฮะ 20 ไป โอ้ 20 20 เลยบ่ตา จะว่านะ ค่ำเลย ค่ำเลย พอดีเลย อีกสาม ลองเบิ่ง 20 ซั่นนะ เสื้อเจ้าเด้นี่แหละ 20 มันยาวเลย อันนี้ก็ 20 โอเค ขึ้น ใส่ละ ใส่กาว ใส่แล้วบ่ 20 เซนเด้ เจนนี่ได้ไป นี่บ่ เออ ได้เนาะ นี่เห็นบ่ เล็ก ข่อยว่าแล้ว เหลืออยู่เส้นหนึ่งกับเคิ่งว่ะ พอดีเป๊ะเลยนั่น นี่เป๊ะเลยบ่ เฮ็ดจั่งใดมันจังหมดวะนี่ ใส่อีกบ่ พอแล้วเนาะ เหลือไว้เฮ็ดอย่างอื่นแน่เนาะ ใส่งานอย่างอื่นตัว จั่งใด ตั้ง เออ เอา คำบ่จักคำใต้คำขวาก็บ่บอกกันเอ้ย มันบ่ได้ บาดนี้เสร็จ เหลืออีกตัวเดียว ตัวสุดท้ายบาดนี้ เออ มันตัวนั้นมา เออ สวยงาม ท่านเอ้ย สวยงามอร่ามตา